외벽 단열 작업을 위해서 단열재가 도착했습니다. 20cm 두꺼운 단열재를 재단하고요. 수평을 맞춰서 단열재를 외벽에 붙여줍니다. 단열재와 단열재 사이는 폼으로 연결해서 틈 사이가 벌어지지 않게 꼼꼼하게 작업을 합니다. 외벽에 전면, 측면, 후면 모두 꼼꼼하게 붙였습니다. 다음은 메쉬 미장 작업을 위한 준비 작업 하겠습니다. 시멘트를 섞고 메쉬천을 준비하고 단열재 위로 미장을 해줍니다. 그리고 그 위에 메쉬천을 대고 다시 미장을 합니다. 이렇게 미장을 해 놓아야 다음 외벽 조적 작업인 외장 타일 부착이 가능합니다. 메쉬 미장에 이런 이유가 있었네요. 외벽 전체 메쉬 미장 작업이 완성됐습니다. 이제 깔끔해졌네요. 다음 시간에는 현장 소장님과 외 단열재 작업, 메쉬 미장 작업에 대해서 들어보겠습니다. 다음 시간에 뵙겠습니다.